ও ইয়ার, আটিয়া যাইতা কেনে? আমারে আতুকি মানে গেল গিয়া বিদেশ। যার লগে থাকতো, এক্কা ন্যায় মাততো, মাই মুল্লার ন্যায় মাতে আমারে বেকায়। আমি গেল গি বিদেশ খান্দাত, গুরু ভাই এগুরে ফোন দেই, গুরু এগু আছে বাড়ি। ওয়ালাইকুম সালাম রে, কে কই তুই? কিতা করস? ইগে যে আমারে আতুকি করি গেল গি বিদেশ। তুই কানো? ও ভাই আয়, ও ভাই আয়। আমি আছি। ওই তো বে, বাইরের সাইডে। ও, ফুল সাইডে, আয়, হলে আয়। উছলি গেছইন যে নাকি। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম, কই বে? ভাতিজা, বও, বও, হলে বও, হলে বও। তা কইতাম রে, অখন ডর করে তোমার লগে বুয়া বই। কেনে? হিগু গেল গি আমারে বিদেশ ফালাইয়া দি, অখন আমারে চেঁচিলিবা গাঁওর মানষে যে একলা অইছি। চেঁচিলিবা অখন এমনেও মসজিদর মাইক গেছে গি সুরে অখন। তাইলে তুমি কুনু করে দি কাম করাইলা আমার। ই কিতা কয় বা? চিন্তা করে। ইতা কিতা মাতে বে? ওলা নাফরমান অইমু নি, মসজিদর মাইক চুরি করাইলে, মসজিদর মাইক চুরি। ওই পাইছইন না নি বাবু? কিতা কইতাম, অখন তো মসজিদর মাইক পাইলা না, অখন তো হকলেও খালি কইন। আমরা নিছি কিনি কয়? আমরা তো নিছি না, অখন আমরারে কইবা না, আমরা যেন শয়তানি করি, যেন মানষরে ইয়ে করি। তুই বেটা, ওলা নাফরমান অইছি, মসজিদর মাইক কিতা আমরা চুরি করাইলিমু নি? আইজ দেখি চুলি কিন্তু কিলা করছিল লাখান দেখি, গরসা, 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 গরসা লাগে। স্ট্রেট মারছি বাচ্চা। স্ট্রেট কিতা বে? স্ট্রেট চিন্তা নাই তো, ফ্যাশন। ও মাই, ভাই, এগু কাইল বিদেশ গিয়া আইজকু স্ট্রেট অই গেছে নি? বিদেশি গন লাগাইতা নাই না, আমরা তো কম করি আর, দেখো না কি আনতে কি ইয়ে করে অখন। মাই, তো গেলে করে কি তুইলে তো, ইত সুন্দরই আসলে বেটাইন। ইতার না, টেকা টুকা আইলে জমাইয়া দিও। ইগো যে মাই, তোমার দিতাম নি? আমারে দিও না, চাচারে মাঝে মাঝে পান উন খাওয়াইও। অখন অন্য কথা অইলো গিয়া। তো খাইবা। এ বেটা, ইতা কুনদিন যাতা আরম্ভ করছইন গা? এই আমরা ই গাঁওত বড় অইছি না নি, এই হুরুকাল থাকি। এই আস্তা দিন আরো লামাত থাকতাম, আস্তা দিন আরো লামাত থাকতাম। বিকালে এক টাইম মাঝখানো আইয়াও ভাত চাইট্টা খাইয়া আবার যাইতাম গি। অখন কুকু আইনতে আমার এদিন মিটিং করছইন তাই। তারা বুলে গাঁওত বুলে পাঁচটা আইন জারি করতা। কিতার আইন বা? নমাজ পড়তে অইবো। আরো কিতা কিতা যত আইন ফাইনতে কররা। ইতা উছলি গেলা দেখি, বুঝলাম না ইসা। তুই তার লগে নি? আমরারে গিরাইরা অনো না কিতা? তে কিতা আরম্ভ করছইন তে? তখন আমরারে গিরাইয়া তারা ইয়ে কররা, অব্বা। রাইত পাত্তর দিটাইলি মনে তারা তা গুনতে। তুই বেটা পাত্তর দিটাইতে ভালো, মাইক চুরি করাইলছুন মনে না কিতা নি কিলা, দনে আমরার উপরে নি পড়ে আইয়া। আবার আসর আজান অইছে, নমাজ পড়ি যাই। ও মাই গো, তুই দেখি অতার কান্দি করা মাত মাতস বেটা। এই জুম্মার নামাজ আইজ পড়ছি না নি? আইজ তো জুম্মার নামাজ পড়লাম তে। একদিন তো পড়ছি। তে জুম্মার নামাজ পড়ছি আর সপ্তাহে একদিন পড়লে বাহ, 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 তো বেশি দিও দেখাই না, বুঝছো তুমি? তো সাইকেল কেন ধরলে না? ভাতিজা, ইগে দেখি শিখাইবে। মনে হয় মির্গি বিমান না কিতা বা? যদি শিখাই বেটা। ও ভাতিজা, তোমার মির্গি বিমান নি বা? ও সাইকে মরবা সারবা। কাশেম আলী নি বে? ওই, ওই। ই কে গো বেটা? তো বহুত দিন ইউরোপ আছলাম বা, মসজিদ চাচা নি বা? ওই বেটা। চাচা, আমার ভাতিজা, অনে থাকো, অনে থাকো। তোমার মির্গি বিমান নি ভাতিজা? না, আমি তো অনেক দিন ইউরোপ আছলাম না নি বা। হ্যাঁ। ওই ইউরোপ তো না আইছি গেত কাইল। ও বাজান, তুমি রহমত আলীর ফুয়া না কিতা? চাচা, ওই, ওই। চাচা, তো বাজান, তুমি ইতা করো কেনে বাজান? চাচা, আমি তো ইউরোপ কান্ট্রিত আছলাম না নি, তে স্টাইল। ও মাই গড, ইতা স্টাইল কিতা বাচ্চা? ইউরোপ কিতাত কই বেটা? কোন দেশে আছলে? ইউরোপ ইতা ওই যে বরফ উরফ পড়ে। হ্যাঁ। ও তাত। ও চাচা। হ্যাঁ? উনি ঠান্ডা চিকানি উঠি গেল বা। ও বাজান, ইতা দেশে তোমার ঠান্ডা লাগিয়া নি তোমার চিকানি উঠি গেছে না কিতা? না চাচা, ইতা ইউরোপর কয়েক দেশর স্টাইল আর কি। ইতা তো ওই যে বরফে ঠান্ডা লাগিছে না নি? না, না, ইতা ইউরোপর স্টাইল। ফ্যাশন বা ফ্যাশন। ইতা কিতা করে? ইতা কিতা চাচা? ইতা বুঝতায় না, ইতা ইউরোপর স্টাইল, ইতা কয়েক রাষ্ট্রর স্টাইল আছে মেলা। ইউরোপ চাচা গামছা পিন্দইন নি? তুমার দি গামছা পিন্দো বেটা। আমার তো গামছা এখান আছে বেটা। ইতা ইউরোপর 20 সালর স্টাইল। স্টাইল? আমি বাংলাদেশো আমদানি করছি আনিয়া। ও বাজান, তুমার চুরা চিকানি কান্তা বন্ধ করো। চাচা, ইটা তো আমি আমেরিকা তনে ট্রেনিং দিয়া আইছি, বুঝছো নি? আমেরিকার একটা গান কও না কেনে? European, European, European. European, European, European. European, European, European. ও বাজান, ইগু কিতা বাজান? ইগু ইউরোপর একটা গান আরি, আমি শিখি আইছি নতুন। বাবারে, গাঁর হুরুতাইন্তে এমনে আমার মাথা খাইলাইছইন। আর তুমি আর European, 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 ইখান কইয়া আমার মাথা খান খাইও না রে বাজান। চাচা, দেখিও, আমার বাবা তো গানই গাইমু আমি। ও চাচা, ওগুরে আমরার দলো হারাই দেই। ওখান, ওখান মাত, ওখান মাত, তুই আমরার লগ ধরতো কো। ইগু বুঝছি, বাইলে আছে, বাইলে আছে। হুনো বা। কিতা বা? ইউরোপ থাকি আইছো, এখন তুমি ই দেশর কুনু গিয়া ইতা ইউরোপে চলাফিরা করতে পারো না। আমরার লগে যদি থাকো, তুমার জারকানি বন্ধ করবায় না। আমি একটা কথা কই, জারকানি বন্ধ করো। ইটা আমার স্টাইল আরে। আচ্ছা, কও, 2 মিনিটর লাগি বন্ধ রাখা যাইবো। আমরার লগে চলো তে ইউরোপিয়ান চলা চলতে পারবায়, নাইলে ই গেরামো স্বাধীনভাবে চলতে পারতায় নায়। ই যে মোল্লা আছইন, ইনো যে ফুয়াইন্তে সংস্থা করছইন, তুমার ইতা জাকরানি দেখিয়া বাড়িয়া মারি ফালাই দিবা। তুমি আমরার লগ ধরো, ধরিয়া বালা পথে আও। লগ ধরমু, সমস্যা নাই। ইতা ইউরোপো আমি বউত দেখাইয়া আইছি, আরে আমার ফাও বউত উপরেদি, বুঝছইন নি? ফাও উপরেদি। ও ঠিক আছে, ওগুর দরকার আমরার। ভাতিজা, হুনো, চাচা। তুমি এখন আমরার লগে ওলা কথা করবা, চাচা, তুমি জাকরা কোনে ভাই, গুলো? না, এখন লাই কি আর? ও ভাতিজা, তোরা তো তুমার খাওয়ানি খান বন্ধ করো। আচ্ছা, 1 মিনিটর লাগি ইয়ে করতাম পারি। কারণ আমার ইটা তো প্রশিক্ষণ করা, বুঝছো নি? হুনো, এখন কাইল থাকি আমরার লগে চলো, বুঝছো নি? যাইমু চাচা, সমস্যা নাই। খালি চাচার লগে থাকবায়, গাঁওত কুনুগে তুমারে কিচ্ছু করতে পারতো না, বুঝছো নি? ইউরোপত তো বউত চুরি চারি করি আইছি, বুঝছো নি? ঠিক আছে, বেগু অইবো। অইছে চাচা, ঠিক আছে। তে যাও, খাবি খাবি যাওগি, বাড়িত যাওগি। তে যাইগি। আরে বাবা, যাও, যাও। খাবি খাবি যাওগি, যাওগি। যাওগি বাবা, আস্তে তুই, যাওগি। যে কাপড়া পুরা। কই, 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 ইতা কিতা করে বে, হারামজাদা। ভাই, আপনারে তো ফটো পাইছি, ভালা অইছে। আমরার তো জরুরি মাত একটা আছিল আপনার লগে। ইটা হয়। আমরা তো একটা কমিটি গঠন করলাম আমরার গ্রাম। আমরার গ্রামর যে অবস্থা, অবস্থা বুঝি একটা ব্যবস্থা করতে অইবো। তা কমিটি করিয়া কিতা করতায়, পারবায় নি? এখন ব্যবস্থাটা করতে অইবো, কমিটিটা গঠন করতে অইবো। কারণ আমরার গ্রামর যে অবস্থা, মুরব্বি অকলে নামাজ পড়ইন না কুনতা না, আর তো যুবক অকল তারা আছইন। আসরর আজান দেওয়ার আগে যাইন গি মাঠো গিয়া খেলা আরম্ভ, নামাজ খানো পড়ইন না, আসরর নামাজ খান পড়িয়া তো গিয়া খেলতা পারইন না তারা। তারা নামাজ পড়ে না, ইয়ে করে না, একটা ব্যবস্থা করতে অইবো, একটা কমিটি গঠন করিয়া ইয়ে করতে অইবো। হুজুরর সামনে তো আমি যাইতামও পারি না, শরম করে গিয়া, কারণ আস্তা গাঁও ভরা মানুষ আর নামাজও নাই দেখছনি, পাঁচ ছয় জন মানষে নামাজ পড়ে, হুজুরর সামনে গেলে শরম করে, হুজুরও তাইন থাকতা নায় বেশ দিন। তাইন আমারে এদিন কইছইন, ইলা চললে আর তাইন থাকতা নায় মসজিদো। মসজিদো ইতা এখন হুজুররে বুঝাইয়া রাখতে অইবো, আর আমরা একটা কমিটি গঠন করতে অইবো। যে বেশি ইয়ে করে, তার ভাই তো বাক্কা বালা হতে। মানষে তো দূরে গেলে অমুক গ্রামর ফুয়া, তো সারার তো আইবো দুর্নাম। আমরা সারা বই যাই, আর হুজুরও আইয়া বেসম্মান পাইরা আইনো। হুজুর তো আইনো ইয়র লাগি আইছইন না, হুজুরও আসলে বালা বুঝাইন বা দোয়া দুরুদ দিতা যে ইয়ে করইন, আর একটা ইয়ে আইয়। আসলে বইতে বালা লাগে, মসজিদো গেলে বুঝা যায় একটা বালা ইয়ে লাগে, আগে তো ইয়ে আছিল না। তবে আমরা সারা বই না, কিন্তু আমরা যারা বালা বালা আছি, যারা বইয়া একটা কমিটি গঠন করতে অইবো যে কে নামাজ পড়ে না কেনে, যে কিতার লাগি পড়ে না, তার একটা জবাবদিহিতা করতে অইবো, তার উপরে একটা ইয়ে করা অইবো। তাই যে আমরা, যার দেখো আমরা, আর যারা যেন ফাও কইলাও, আমরা বই যাইমু, ইয়ে করে, টাইম দিয়া সারা এক লগে বইয়া আমরা বই যাইতে মিটিং বাস। ও তারিখ পালাইলাম, আর আমরা বই যাই। বইতে যাই, আর খালি কাম কাজ করলে তো অইতো না, কিছু তো ফাঁকে দিয়ে তো কাজ করা লাগবো। জি। যে এলাকার যে অবস্থা, সবে তো কাম কাজ করইন। কে বাদ পাইলো রে ভাই, কে বালা পাইলো, এগুলা তো দেখা লাভ নাই। জি। তুমি দেখো তোমার ইয়ে মতো চলছো, ওখানেও ঠিক আছে। আল্লাহ খুশি হইছইন, ও পথে চলতায়। কার বাদ ভাই, এখান পিছনে তাকাই লাভ নাই। জি। যার দ্বারা ভাই, ভালা থাকিস। পিক পা পা, পো পি কো পা। মাইল কো পে ও পে পে ও কালু পে ও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। চিনলাম না। আমরার রহমত চাচার ফুয়া, যে গ্রামর রহমত চাচা। আচ্ছা, রহমত চাচা যে নামাজে আইন যে, জি। বয়স্ক লইয়া। জি, তান ছেলে। ভাইয়ে দেখিলা জাগরাইন দেখি। আমি তো ইউরোপ থাকি, ইটা নতুন একটা স্টাইল আর ইউরোপর। ইউরোপর স্টাইল অলা জাগরানি। ও মেলা জাগরানি। ইটা প্রায় জাগাত আমরা এটা মানে প্রশিক্ষণ দেয় তো ইউরোপ। না, এমনি আমরা যেলা মাতিয়ার, ইলা স্বাভাবিকভাবে মাততে পারেন না আপনি? তো বাংলা ভাষায় মাততে পারি আর কি। না, এখন তো আমরার দেশো আইছে হিসাবে, এই আমেরিকার কালচার আমেরিকাত চলাফেরা। আমেরিকাত তারার চলাফেরা অইলে তারার কালচার। আমরার দেশো আইছে এখন, মানে আপনে চলবা আমরার লাখান, স্বাভাবিক চলাফেরা। তার দেশর কালচার তো আমার দেশো না, ইয়ে করিয়া লাভ নাই। আমার কালচার তো আমেরিকাত গিয়া আমি করিয়া লাভ নাই। দেশে যেহেতু আইছইন আপনে চেষ্টা করবা আমরার স্বাভাবিক চলাফেরা করার লাগি। আমেরিকাত গেলে তার কালচারে এনে চলবা আপনে। আর আপনে যেহেতু দেশো আইছইন, আপনে ওই যে গামছা পিন্দিছইন, ইটা তো মানে কিলা লাগে দেখতে। আপনে ইটা ইউরোপর একটা স্টাইল। ইটা তো ঠিক আছে, ইউরোপো আপনে স্টাইল করবা। আমরার দেশো আইছইন, ও তো আমরার লাখান ওই দেখো পাঞ্জাবি পিন্দিবা, ওলা ট্রাউজার পিন্দিবা, সাদা ট্রাউজার নাইলে প্যান্ট পিন্দিবা আপনে। যে অইছে, আর আপনে ভাই, ও গামছা আমছা ওটা পিন্দিবা না, প্যান্ট পিন্দিবা, বুঝছইন নি? ও তো শার্ট পিন্দিছইন, আপনে ওলা কল্লা লমাইয়া সুন্দর করি পিন্দিবা। আর আপনে গামছা পিন্দিবা না, ফুল প্যান্ট পিন্দি আইবা। আর আমেরিকাত গেলে আপনে আমেরিকার স্টাইলে চলাফেরা করবা, অসুবিধা নাই। আমরার দেশো যেহেতু আইছইন, আপনে কত কষ্ট করি গেছইন আমেরিকাত, মা বাপে কত কষ্ট করি পাঠাইছইন, কত টেকা দিয়া। এখন যেহেতু আপনে দেশো আইছইন, 2 মাস থাকউক্কা, সুন্দর অইয়া ওলা চলাফেরা করবা, আমরার স্বাভাবিক নরমাল চলাফেরা, আর চেষ্টা করবা নামাজ যাওয়ার লাগি। আর আমেরিকাত গেলে আপনে দরকারে আবার গামছা পিন্দিবা, অসুবিধা নাই। আমেরিকাত গেছইন টেকা রুজি করার, ঠিক আছে, ইনো গেছইন আপনে টেকা রুজি করার লাগি, কিন্তু ইনো গিয়া আপনে টেকা রুজি করলা, ঠিক আছে, কিন্তু আমেরিকার কালচার ইনো দেশো লইয়া আইতা না, টেকা লইয়া আইবা, দেশর কালচারটা কিন্তু জাগাত রাখিয়া আইতে অইবো। কারণ দেশো ইটা চলে না, কারণ দেশ বাংলাদেশ অইলো ইসলামিক দেশ, 90% মানুষ অইলো বাংলাদেশর মুসলমান। মুসলমান। ওকে ভাই, আর আইবা নামাজে তো, নামাজে আইলে আচ্ছা, ইনশাআল্লাহ। চেষ্টা করবা। আচ্ছা, চেষ্টা করমু। জি। আচ্ছা। আচ্ছা, চেষ্টা করুন, আচ্ছা, চেষ্টা করমু। One, two, three, ready. তে আর যাইগি। চেষ্টা করবা এবার। আচ্ছা, তুমি এগুলা আর ইটা করো বা। তোমার এনে ঘুরে ঘুরে মারতে। গেম সুন্দর তা করে। তো ভালা লাগে রে ওটা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছেন চাচা? ভালা আছি। এই ভালা আছেন? তিনটাও শেষ। জি, ভালা। চাচা, কিতা কররা তে? ভালা আছি, লাডা কিতা কররা? আছেন ভালা? জি, জি, চাচা, আছে। চাচা, নামাজর তো সময় অই যায়। চাচা, মাগরিবর আজান দিলেই হতো। না, মোল্লা বেটা, তুমারে আমি বহুত মায়া করি, বুঝছো? জি, চাচা। আমি আইজকু জুম্মার নামাজ পড়ছি না, দেখছো না? জি, জুম্মার নামাজ আপনি আমার তুমি পাইছো না? আগর কাতারো, জি, জি, আগর কাতারো আছলা। আগর কাতারো দেখছো না? তুমার ঠিক করে না, জি, জি, আমার পিছনে আছলা তো। জি। খালি একামত দিছইন না, পারেন না করে দিছইন। একামত একজনে আজান, আর একজনে একামত দিলে হয়। হুন, মাতাইস না বলো। পরে যা। হুনো, মোল্লা বেটা, বহুত তুমারে মায়া করি, বুঝছো? তুই বেটা দেখি জুরে লাগতে দেখি যে মাই গো মাই, পুরা দাড়ি চারকেটা উঠি গেছে। করি যে মানে কি? না, চাচা, আমরা খালি নামাজ পড়লে অইতো না, চাচা। নামাজ পড়ো না, না, তুমি যাও। আমরা পড়লে আল্লায় কিয়ামতর দিন আল্লায় মানে আসামির কাঠগড়া দাঁড়াইবা, কইবা, "তুমি খালি নামাজ পড়লে, বাকি এরারে বুঝাইলে না।" বাকি আরো বহুত আছে নামাজ লাগানো, এরারে বুঝাই। যাও, অখন যাও রে বা, আমি যাইতাম, অখানে কয় দিই। চাচা, আপনে মুরব্বি মানুষ, আপনে নামাজো আইতা। মানে আপনে যদি নামাজো আইন না, বাকি যুবক ভাইয়াইন্তে কইবা, "মসজিদর চাচা বুড়া অইয়া আছইন, তাইনরে দেখি না নামাজো অখন।" আর হুজুরে খালি আমরা বলে, "বেটা, বুড়া বেটা নামাজ আর না, তুমরা হুরুতাই নাও। অখন যাও, ওরা তুমরা বাজারো যাইতাম রে বেটা, চাচা, বুড়া বেটা, কইবা, বুড়া বেটা নামাজো আইন না, তে আমরা যুবক ফুয়াইন, আমরা অখন নামাজর বয়স অই গেছে নি। আমরা তান লাখান বয়স অইতো আমরা পড়মু। ফুয়ায় খালি নামাজ, নামাজ, মোল্লা বেটা আর নতুন আইছো, বুঝছইন নি, বুঝরা না এলাকাত। নামাজ আমি পড়ি রে বেটা, জুম্মাবারে তুমার ঘরে নামাজ দেখলায় তুমি। জি, চাচা, জুম্মাবার তো, জুম্মাবার পড়লে বাকি চাইর চাচা পড়া চাইর লাগবো। পাঁচ ওয়াক্ত কিয়ামতর দিন চাচা পয়লা হিসাব অইলে নামাজর হিসাব। আগে কইতা না যে মাদ্রাসা কটা বানাইছো, মসজিদ কটা দিছো, ইটা হিসাব করতা না। আগে কইবা নামাজ পড়ছো নি, নামাজ যদি পড়তে পারো, নামাজ যদি মরে যাইতে দিবা নি তুমরা না কিতা? আগে আমার এনে জুলুম লাগাইছো বা করে তুমরা। না, চাচা, ইটা কিতা? জুলুম কররা, তুমরা জুলুম কররা। আগে যা। হরো, হরো, হরো। পড়মু। আচ্ছা, চাচা, চেষ্টা করবা ভালা লাগি। আচ্ছা, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মুরব্বিরে আল্লায় কুন দিন যে হেদায়েত করবা, আরে বা, বুঝানি যায় বেটা। বুঝাইলে আরো রাগ করইন, আরে মনে করইন আমরা আরো তানরে মানে মাতামাতি করলাম। হ্যাঁ। তাইন আরো রাগ করইন, বুঝাইলে বুঝবা না। বুঝাইলে চেষ্টা করবা, আপনে তো এই এলাকার। জি। আপনে একটু বুঝাইবা তানরে, চাচারে, বুঝছইন নি?